క్రిస్మస్ ట్రీ యొక్క దీప ప్రజ్వలన చేస్తారు. వారు దయచేసి అందరు లేచి నిలబడాలని మనం చేస్తూ ఉన్నాము. ఈ క్రిస్మస్ చెట్టు వెలిగించడం ద్వారా చీకటిలో ఉన్నవారు వెలుగు చూచుటకును వారి జీవితాలు కాంతివంతమై వెలుగుల చేత నింపబడాలని ఆశిస్తూ మన తెలంగాణ ప్రజల జీవితాలు తేజవంతంగా వెలిసిటకు ప్రతీకగా మన గౌరవ ముఖ్యమంత్రి గారు శ్రీ రేవంత్ రెడ్డి గారు క్రిస్మస్ చెట్టును వెలిగించాలి అని కోరుతూ ఉన్నాం.